한방을 1,000원에. 한민입니다. 오늘의 주제는 바로 이갈이입니다. 밤에 잠을 주무시는 도중에 자기도 모르게 이를 부두둑 하고 가시는 분들이 계십니다. 코골이도 수면 장애 중 하나로 유명하지만 이를 가시는 분들도 함께 잠을 청하시는 분들을 아주 곤란하게 하는 큰 원인 중 하나죠. 남편이 이를 갈아서 잠들기 힘든 아내분들, 본인이 이를 가시는 분들, 이갈이도 오래 하면 흑관절 장애나 치아 손상을 유발할 수 있기 때문에 이런 증상이 있으시다면 빨리 고치시는 게 좋겠죠? 이런 이갈이 증상 해결책은 바로 작약감초탕입니다. 작약감초탕이라는 처방은 한방에서 근육을 이완해 주는데 사용하는 처방입니다. 이런 작약감초탕이라고 하는 약은 약국에서도 쉽게 구매하실 수 있을 겁니다. 가격은 2~3,000원 정도? 약국마다, 지역마다, 제품마다 조금 차이가 있을 수 있어요. 이 처방을 보시면 근육 경련에 사용한다. 이갈이 하시는 분들에게 특효 처방입니다. 상담을 진행해 보면 비슷한 증상을 동시에 호소하시는 경우가 많아요. 종아리에 쥐가 자주 나요. 어깨가 자주 뭉쳐요. 배가 아프거나 뭉치는 증상이 많아요 라고 말씀하세요. 이 이갈이도 근육, 경직, 경련의 한 증상이라는 거예요. 그래서 한방에서는 이 이갈이를 치료하기 위해서 작약감초탕을 사용했던 겁니다. 작약감초탕을 사용하면 대부분 일주일, 길면 보름이면 그 증상이 호전되는 걸 보실 수 있고요. 약국에서 작약감초탕을 구하기가 어렵거나 집에서 쉽게 해보고 싶으신 분들은 인터넷에서 백작약 그리고 감초를 구매하셔서 집에서 달여 드셔도 좋습니다. 1회 복용량을 백작약은 8g, 감초를 4g 정도의 비율로 조절하셔서 20~30분 정도 달인 후에 하루 2회 또는 3회 복용해보세요. 백작약과 감초는 워낙 흔한 한약재여서 쉽게 구매할 수 있을 거예요. 중요한 건 바로 가격이죠. 첫째, 약국약은 아마 3,000원이면 거의 5일 정도를 드실 겁니다. 그럼 하루에는 얼마죠? 600원. 둘째, 집에서 달여 드신다고 해도 백작약 하루치가 16g. 그러면 500원 내외일 거고요. 감초 8g에 100원 정도인 것 같아요. 이것도 합치면 하루에 600원, 바로 1,000원 미만으로 여러분들의 이갈이 증상을 쉽게 고칠 수 있습니다. 투자해볼 만하지 않을까요? 자, 오늘도 1,000원으로 우리의 건강을 지켰습니다. 한방을 1,000원에 두 번째 이야기 이갈이 편이었고요. 구독과 좋아요는 힘이 됩니다. 한방을 한방에 한민이었습니다.